네, 안녕하세요. 돈비둑입니다. 자, 오늘 여러분들께 파동 신호 전략, 여기 나오는 신호대로 따라가면서 트레이딩하고 수익을 만들어 나가는 모습 쭉 한번 보여드릴 텐데요. 어떤 자리에서 들어가야 유리한지 이런 부분도 좀 짚어드릴 예정입니다. 그리고 굉장히 쉬운 전략입니다. 이렇게 신호 나오는 대로만 진행하시면 되기 때문에 초보자분들도 누구든 다 도전을 해보실 수가 있어요. 그래서 영상 설명이나 댓글에 있는 링크로 문의 주시면 제가 어떻게 시작하고 진행을 하셔야 되는지 친절하고 자세히 알려드리도록 할게요. 그럼 오늘 트레이딩 시작해 보겠습니다. 자, 상승 신호 나왔는데요. 진입, 손실입니다. 다시 한번 진입해 볼게요. 네, 좋습니다. 수익이죠. 여기도 상승이 나왔습니다. 네, 좋습니다. 여기도 수익이죠. 굉장히 좋은 차트예요. 왜냐하면 추세가 진행이 되고 있긴 하지만 그래도 위아래 굉장히 좀 작은 폭으로 잘게 쪼개서 터치를 해주는 모습이 나와주고 있기 때문에 아래쪽이든 위쪽이든 신호대로 따라가면 굉장히 수익이 쉽게 날 가능성이 높은 차트입니다. 하락 신호 나왔고요. 자, 하락 진입, 손실입니다. 다시 한 번 더 진입해 볼게요. 본절이고요. 자리가 괜찮은데 상승 진입해 보겠습니다. 네, 좋습니다. 상승 수익이 나와줬어요. 하락 신호 손실. 하락 더 들어가 볼게요. 네, 좋습니다. 수익이네요. 여기도 하락 진입. 손실입니다. 이거는 제가 실수를 좀 했네요. 금액을 낮추려고 했는데 높이는 버튼을 잘못 눌렀습니다. 복구를 좀 해보기 위해서 조금 그대로 한번 또 진입을 해볼게요. 자, 하락. 이것도 실수를 제가 오늘 왜 이러죠? 지금 좋지 않은 자리에서 들어간 게 문제가 아니라 실수로 포지션 진입을 2번을 눌러게 됐습니다. 앞선 실수 때문에 좀 당황해서 연달아 실수를 한 것 같은데 오늘은 이렇게 손실로 그냥 마무리를 할게요. 더 이상 좀 컨디션이 안 좋은 상태에서 계속 길게 진행하기보다는 오늘의 손실, 그러니까 한 3,800달러 정도의 손실이 난 것 같은데 이걸 다음 시간에 다음 트레이딩에서 복구를 하는 모습을 보여드리도록 하겠습니다. 그게 더 나을 것 같아요. 오늘의 트레이딩은 여기서 마무리하고요. 다음 트레이딩으로 또 찾아뵙도록 하겠습니다. 감사합니다.